އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫކުރެއްވި ކަންތައްތަކަކީ، ޤުރްއާނުގައި ނެތް ކަނޑައެޅިގެން ޙަލާލަކީ ވެސް، ޤުރްއާނުގައި ނެތް ކަނޑައެޅިގެން ޙަރާމަކީ ވެސް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ رحمة بكم، ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް ރަޙްމަތެއް ގޮތުގަ ދޫކުރެއްވި ކަންތައްތަކަކީ. ދެން އަޅުގަނޑުމެން އެކަން ޙަރާމް ނުކުރަން. ކުޑަކުޑަ މިސާލެއް. ނެތް ޤުރްއާނުގަ ފްލޭޓް ދުއްވުމަކީ ޙަލާލް ކަމެކޭ. ނެތް ޤުރްއާނުގަ އެއީ ޙަރާމް ކަމެކޭ. ކާރު ދުއްވުމަކީ ޙަލާލް ކަމެކޭ ނުވަތަ ޙަރާމް ކަމެކޭ ނެތް. رحمة بكم. އެއްވެސް އެއްޗެއް ވަޙީ ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް ރަޙްމަތުގަ ދޫކުރޭ. އަޅުގަނޑުމެންނަށް ދެން ޙައްޤެއް ނެތް ޙަރާމޭ ޙަލާލޭ ބުނުމުގެ. الحلال بين والحرام بين. ޤިޔާމަތް ފާޅު ހުރިހާ ކަމެއް ވަނީ. ރަސޫލު ސުވަރުގެވަޑައިގެންފަ އެކަންތައް ބަޔާންކޮށްދިނުމަށް ފަހުގަ. ދެން މީހަކަށް އައިސް ޙަރާމެކޭ ނުބުނެވޭނެ، ޙަލާލެކޭ ވެސް ނުބުނެވޭނެ. ނަމަވެސް ހިތާމައަކީ މި ޙަރާމް މި ލަފްޒު އައީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ކިޔަވައިގެން އައިމަ މާ މޮޅަށް ކިޔަވައިގެން އުޅެނީ. ޤުރްއާނުގަ ނެތޭ ޙަރާމޭ. ރަސޫލުގެ ޙަދީޘެއްގަ ނެތޭ ޙަރާމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވައިފި ނަމަ، އެކަމަކާ މެދުގަ ވަޙީ ކުރައްވަން ލާޒިމެއް ނޫން ޙަރާމޭ މި ލަފްޒު. ކީރިތި ޤުރްއާނުގެ ކޮން އާޔަތެއްގަ އޮތީ ޒިނާ ކުރުން ޙަރާމޭ؟ އެބައޮތްތޯ މި އާޔަތެއްގަ ވެސް؟ ރާ ބުއިން ޙަރާމޭ މި ލަފްޒު އެބައޮތްތޯ؟ ނެތް އެއްވެސް އާޔަތެއްގަ. ލިވާޠު ކުރުން ޙަރާމޭ މި ލަފްޒު އެބައޮތްތޯ؟ އެއްޖިންސުގެ ގުޅުން ހިންގުން ޙަރާމޭ މި ލަފްޒު އެބައޮތްތޯ؟ މެދުނުބައި މޮށުން ޙަރާމޭ މި ލަފްޒު އެބައޮތްތޯ؟ ޙަރާމް މި ލަފްޒު އައިސްފަ ނެތް. ޙަރާމް ކުރެއްވިއްޖެ ނަމަ، އެ ޙަރާމް ކުރެއްވުމަށްޓަކާ ލާޒިމެއް ނޫން ޙަރާމް، ޙާ، ރާ، މީމް، މި މާއްދާ އައުން ލާޒިމެއް ނޫން. އެކަން ބައްލަވާ. ދުނިޔޭގެ ކޮން މުސްލިމަކަށްތޯ ނޭނގެނީ ރަލަކީ ޙަރާމް އެއްޗެއްކަން؟ އެ ޙަރާމް ކުރެއްވުނީ ކީރިތި ޤުރްއާނުގެ މުރީދު އާޔަތަކުންނާ ރަސޫލުގެ އަގުމާގެ އިރުޝާދެއް. ނަމަވެސް ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ ނޯންނާނެ ރާ ބުއިމަކީ ޙަރާމް ކަމެކޭ މި ޢިބާރާތް ނޯންނާނެ. ޙަރާމް މި ލަފްޒު ނޯންނާނެ. އެންމެ ފަހުގެ ޙަރާމް ކުރެވިގެން އިޢުލާން ކުރެވުނު އާޔަތެއް ކަމުގަ ވާ މާއިދާ ސޫރަތުގެ 90 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. މި އާޔަތުގަ އަތުވެއްޖެތޯ ޙަރާމްގެ ލަފްޒެއް؟ އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! މި ކަންތައްތަކަކީ މީ ޝައިޠާނާގެ ނަޖިސް ޢަމަލުތަކަކީ. فاجتنبوه، ތިޔަބައިމީހުން މިކަމުން ދުރުހެލިވާށި. لعلكم تفلحون، ކާމިޔާބު ލިބޭނެ އޭރުންނޭ. މި އުއްމަތަށް ވަޑައިގެންނެވި ހުރިހާ ޢިލްމުވެރިން، މި އުއްމަތަށް ލިބިފައިވާ އެންމެ މަޝްހޫރު އިމާމުންނަކީ ހަތަރު އިމާމުން. އިމާމު މާލިކް، އިމާމު އަބޫ ޙަނީފާ، އިމާމު ޝާފިޢީ، އިމާމު އަޙްމަދު ބިން ޙަންބަލް، މި ހަތަރު އިމާމުން އިއްތިފާޤުން ވިދާޅުވަނީ މި އާޔަތުން ދަލީލު ނަންގަވާ، فاجتنبوه، ﷲ ނަހީ ކުރައްވަނީ، ދުރުވެގަންނާށި. ޙަރާމޭ. އެ ހިސާބުގަ ޙަރާމް. ޒިނާ ކުރުމާ ބެހޭގޮތުން ﷲ ވަޙީ ކުރައްވާފަ ނެތް. އަލްއިސްރާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. ޒިނާ ކާރި ނުވާށޭ. އަޅުގަނޑު ޒިނާ ކުރަންވީތޯ؟ ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ ނެތޭ ޒިނާ ކުރުމަކީ ޙަރާމް ކަމެކޭ. ކުރަންވީތޯ؟ ލަފްޒު އެބައޮތްތޯ ޙަރާމް މި ލަފްޒު؟ އެމަ ޙަރާމް ކުރެއްވުމަށްޓަކާ ލާޒިމެއް ނޫން ޤުރްއާނުގެ އާޔަތެއްގަ، ރަސޫލުގެ ޙަދީޘެއްގަ އެ ލަފްޒު އައުން، ޙަރާމް މި ލަފްޒު އައުން ލާޒިމެއް ނޫން. އެހެންވީމަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވުމަށް ފަހުގަ ޙަދީޘް ކުރައްވަނީ، الحلال بين والحرام بين. ބަޔާންވެ ފާޅު ހުރިހާ ކަމެއް ބަޔާން. އަޅުގަނޑުމެން މޮޅެއް ޖެހޭ ކަމެއް ނެތް. ނަމަވެސް އަޅުގަނޑުމެން އައިސްފަ ބައެއް މީހުން ދައްކާ ވާހަކައިގަ އަޑު އަހާފަ މި ދަންނަވަނީ މިހާރު މަޑަށް މޮޅެތި. ކަލޭމެން ތިބުނަނީ ޙަރާމޭ، އަނެއް މީހާ ތިބުނަނީ ޙަލާލޭ. އެތިބެނީ ކިހިނެއް ހަދަން މިހާރު އުޅެން ބާވަގެ އޮޅިއްޖެ. ބަޔަކު މީހުން ބުނޭ ޒިނާ ކުރިޔަސް ރާ ބުއި ކަމުގަ ވިޔަސް މުސްލިމަކަށް ސުވަރުގެ ވަދެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން ދެ ކަމެއް އޮޅުވާލައިގެން، މިކްސް ކޮށްލައިގެން، ކޮކްޓެއިލް ހަދައިގެން އަޅުގަނޑުމެން އޮޅުވާލަނީ. މުސްލިމަކަށް ސުވަރުގެ ވަދެވޭނެ ތެދެއް. ނަމަވެސް މުސްލިމަކަށް ނުވަދެވޭނެ. މުސްލިމުގެ މާނައަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، ولا تموتن إلا وأنتم مسلمون. ކިޔަމަންތެރި އަޅުންގެ ގޮތުގަ ތިބެގެން މެނުވީ މަރުނުވާށޭ. މުސްލިމުގެ މާނައަކީ ކިޔަމަންތެރިވާ މީހާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން އަޅުގަނޑަށް ޖަވާބު ދެއްވަންވީ، ﷲ ނަހީ ކުރެއްވި ކަންތައްތައް ކުރާ މީހަކީ މުސްލިމަކަށް ވާނެތޯ؟ އެ ލަފްޒީ މާނައިގެ ކިޔަމަންތެރިވާ އަޅަކީ އޭނަ ކުރެވޭނެތޯ؟ ޤައުމުގެ ވެރިޔާ އަންގަވަނީ މިވެނި ކަމެއް ކުރާށޭ. އަޅުގަނޑުމެން ކުރާނަން. ﷲ އާ އެލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ ކަމަކަށް އަމުރެއް ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރާނަން. ނަމަވެސް، އެ އަންގަވާފައިވާ ކަމެއް އަޅުގަނޑުމެން ނުކޮށްފިނަމަ ކިހިނެއްތޯ މިވަނީ؟ ޤާނޫނީ ކުށެއް. އަމުރަށް ކިޔަމަންތެރި ނުވާ މީހެއް، ފާފަވެރިއެއް. އޭނައެއް ނުބުނެވޭނެ މުސްލިމެކޭ. އޭނަ ބުނެވޭނީ ކުށްވެރި އަޅެކޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް ކުރާ މީހަކަށް މުސްލިމެކޭ ނުބުނެވޭނެ. އެއީ ތެދެއް، ކޮންމެ މުސްލިމަކަށް ސުވަރުގެ ވަދެވޭނެ. ކިޔަމަންތެރި ކޮންމެ އަޅަކަށް ސުވަރުގެ ދެވޭނެ. ކިޔަމަންތެރި އަޅަކަށް އޭނަ ވާނީ ކޮންއިރަކުތޯ؟ ﷲ ނަހީ ކުރެއްވި ކަންތައްތައް ދޫކޮށްލީ. މުސްލިމުގެ މާނައަކީ ވެސް އެއީ. ކިޔަމަންތެރިވާ މީހާ. އެއީ އޮޅުމެއް ނެތް. ދެން އޮތީ ޒިނާ ކުރިޔަސް ރާބުއި ކަމުގައިވިޔަސް. އަޅުގަނޑު ވަރަށް ތަފްސީލުކޮށް މީގެ ޖަވާބު ދެއްވާފާނެ، ޢިލްމީ ޖަވާބު. ޢިލްމީ ޖަވާބަކީ އަޅުގަނޑުމެންނަށް އެހާ މުހިއްމު ކަމެއް ނޫން. ނަމަވެސް އަޅުގަނޑަށް ބޭނުންވާނެ އޭގެ ޚުލާޞާ. އެ އޮންނާނެ ވަރަށް ތަފްސީލުކޮށް ދެވިފަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަދުމާގެ އިރްޝާދުތައް އަޅުގަނޑުމެން ތަރުޖަމާ ކުރުމުގަ އިނގިރޭސި ބަސް ފުރަތަމަ މި ކިޔެވީ. އެއަށްފަހު ގޮސް އިނގިރޭސި ބަހުން އަޅުގަނޑުމެން ޢަރަބިއަށް ދިޔައީ. ޢަރަބި ބަހުން އަނެއްކާ ގޮސް އަޅުގަނޑުމެން ބޭނުންވާ އިނގިރޭސި ބަހަށް އައީ. އަނެއްކާ އެ ބަހުން އަޅުގަނޑުމެން ދިވެހި ބަހަށް ގެނައިރު މި ދިޔައީ އަތެއް ފައެއް ނެތި. މި އަޅުގަނޑުމެންނަށް މި ވީގޮތް އޭގެ ކުރު ޚުލާޞާ އެއިން މިސާލަކުން ގެނެސްދޭނަން. ރަސޫލު ޙަދީޘް ކުރަނީ އަބޫ ޛައްރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު މުޚާޠަބް ކުރައްވާ ބުޚާރީގެ ރިވާޔަތެއް، من مات من أمتي لا يشرك بالله شيئا دخل الجنة. ތިމަން ނަބިއްޔާގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ﷲ އަށް ޝަރީކު ނުކޮށް ހުރެގެން، لا إله إلا الله އިޚްލާޞްތެރިކަމާއެކު ކިޔާފަވާ މީހެއްކަމުގަ ވަނީ ނަމަ އޭނަ ސުވަރުގެ ވަންނާނެ. އަބޫ ޛައްރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ސުވާލު ކުރައްވަނީ، وإن زنى وإن سرق؟ އެއީ އެވަގުތު މީހުންގެ މެދުގަ ވަރަށް ކަންތައްތަކެއް. ޒިނާ ކުރުން ޢާއްމުވެފަ އޮތީ، އިސްލާމް ދީން އައިރު. ރާބުއިން ޢާއްމުވެފަ އޮތީ. އެހެންވީމަ ސުވާލު ކުރައްވަނީ، ޒިނާ ކުރިޔަސް ރާބުއި ކަމުގައިވިޔަސް ސުވަރުގެ ވަދެވޭނެ؟ ޙަދީޘް ކުރައްވަނީ، وإن زنى وإن سرق. ޒިނާ ކުރިޔަސް ރާބުއި ކަމުގައިވިޔަސް ސުވަރުގެ ވަދެވޭނެ. ދެން އަޅުގަނޑު އައިސް ކިޔަވައިގެން މޮޅު ފާހެއް ނަގައިގެން މި ބުނަނީ ރައްޔިތުންނަށް އޮމާން އަމާންކޮށްދިނުމަށްޓަކައި ދީނަކީ ލުއިފަސޭހަ ދީނެކޭ. މީތީ ނޫންހޭ ރަސޫލުގެ ޙަދީޘުގަ ޒިނޭ ކުރިޔަސް ރާބުއި ކަމުގައިވިޔަސް ސުވަރުގެ ވަދެވޭނެ. ޒިނާ ކުރާނެ، ރާބޯނެ، ސުވަރުގެ ދެވޭނެ. ރަނގަޅުވާނެތޯ މި ޖުމްލަ؟ މީ މި އުއްމަތުގެ އެއްވެސް ޢިލްމުވެރިޔަކު ވިދާޅުވެފައިވާ ބަސްފުޅެއް. މި އުއްމަތުގެ އެންމެ ޢިލްމުވެރިޔަކު ވިދާޅުވެފައިވާ ކަމަށް އަޅުގަނޑު ދައްކާއިރު، ރައްޔިތުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ޓީވީ މެދުވެރިކޮށް މި ފޯރުކޮށްދޭ ލަދު ޙަޔާތް ނެތްތޯ؟ ﷲ އަށް ޒައްރެއްގެ މިންވަރުވެސް ބިރުވެތިކަން ނެތްތޯ؟ މާދަމާ ތިމަންނަ މަރުވެގެން ﷲ ގެ ޙަޟްރަތަށް ހުށަހެޅޭނެ ކަން ވެސް ނޭނގެނީތޯ؟ ނުވަތަ ތިމަންނަ ނޭނގޭ ކަމަށް ވަނީ ނަމަ ﷲ ގެ ވަޙީ ބަސްފުޅަށް ޢަމަލު ކުރަންވީނުންތޯ؟ فاسألوا أهل الذكر إن كنتم لا تعلمون. ނޭނގޭ ކަމަށް ވަނީ ނަމަ ކިތަންމެ މަތީ ޑިގްރީ ލިބި ކަމުގައި ވެސް ނޭނގޭ. އެމީހާ އެނގެން ކާރި އަހަންވީ. އެހީމަ އެނގޭނެ މީގެ މާނައަކީ ކޮބާ؟ މި އުއްމަތުގެ އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ އިޖުމާޢެއް. ﷲ އަށް ޝަރީކު ފިޔަވާ ދެން އެހެން ކޮންމެ ފާފައެއް މީހާ ކުރިކަމުގައި ވިޔަސް، خلود في النار، ނަރަކައިން އަބަދާ އަބަދަށްޓަކާ މީހަކު ނުވަންނާނެ. އޭނައަށް އެ ލިބެންޖެހޭ ސަޒާ ލިބުމަށްފަހު އޭނަ ސުވަރުގެ ދާނެ. ދެގޮތަކަށް އޮތީ. އެއީ ﷲ އެކަން ޢަފޫ ކުރެއްވުން. ޢަފޫ ކުރައްވަނީ ކާކަށްކަން އެކަކަށްވެސް ނޭނގެ. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء ގެ ދަށުން ﷲ އަށް ޝިރުކު ފިޔަވާ، ޝިރުކަކީ އެންމެ ބޮޑު ފާފަ، ﷲ އަށް ބައިވެރިޔަކު ވާކަން މީހަކު ޤަބޫލު ކުރުން، އެ ޝިރުކު ފިޔަވާ އެހެން ކޮންމެ ފާފައެއް ކޮށްފަވާ މީހެއް ކަމުގައި ވިޔަސް ﷲ އިރާދަ ކުރައްވާފި ނަމަ، އޭނަ ފާފަ ފުއްސަވާދެއްވާފާނެ. ނުވަތަ އޭނަ ލިބެންޖެހޭ ސަޒާ ލިބުމަށްފަހުގަ އޭނައަކީ އިޚްލާޞްތެރިކަމާއެކު އެއީ ޙަރާމް ކަމެއް ކަމަށް ދަނެ ހުރެގެން އެކަންތައް އޭނަ ނޭނގުމުގެ ތެރޭގަ، ޖަހާލަތުގެ ތެރޭގަ، ޝަހުވާނީ އެދުންވެރިކަމުގެ ތެރޭގަ ކުރެވިފަވާ މީހަކަށް ވާތީވެ އޭނަ އެންމެ ފަހުގެ ސަޒާ ލިބުމަށްފަހު ސުވަރުގެ ދެވޭނެ. މި އަހްލު ސުންނަތު ވަލް ޖަމާޢަތުގެ ޢަޤީދާ. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޢަޤީދާގެ ވަރަށް ގިނަ ވައްތަރުތަކެއް އެބަވޭ. ޞޫފީ ޢަޤީދާއެއް، މުރްޖިއާ ޢަޤީދާއެއް، އަޝްޢަރީ ޢަޤީދާއެއް. މި ޢަޤީދާތަކުގައި އެބައޮތް ތަފާތެއް. މިސާލުގޮތުގަ މުރްޖިއާއިން ދެކޭ ގޮތުގަ އެމީހުން މި ބުނަނީ ބޮޑު ފާޙިޝް ޢަމަލެއް ކޮށްފިއްޔާ ނަރަކަވަންތަވެރިން ސިއްކަ ޖެހުމުގެ ނިމުނީ ދެން. ދެން އޭނައިން ސުވަރުގޭގެ އެއްވެސް ވަހެއް. އިސްލާމް ދީނުގަ އޮތީ އެގޮތް ނޫން. އިސްލާމް ދީނުގަ އޮތީ މީހަކު ބޮޑު ފާޙިޝް ޢަމަލެއް ކުރިކަމުގަ ވިޔަސް، އޭނައަކީ އެއީ ޙަރާމް ކަމެއް ކަމަށް ދަނެހުރެގެން އެކަން ކުރި މީހެއް ކަމުގަ ވަނީ ނަމަ، އޭނައިން އެ ސަޒާ ލިބުމަށްފަހުގަ ސުވަރުގެ ލިބޭނެ. އެ އަހްލު ސުންނަތު ވަލް ޖަމާޢަތުގެ ޢަޤީދާ. އެހެންވެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، وإن زنى وإن سرق، އޭނައަކީ ޝިރުކު ނުކޮށް ހުރެގެން ބޮޑެތި ފާފަތައް ކޮށްފަވާ މީހެއް ކަމުގަ ވަނީ ނަމަ، އެ ލިބެންޖެހޭ ސަޒާ ލިބުމަށްފަހުގަ އޭނަ ސުވަރުގެ ދާނެ، އަބަދަށްޓަކާ ނަރަކައިން އޭނަ ނުދާނެ. إلا الذين كفروا وكذبوا بآياتنا أولئك أصحاب النار هم فيها خالدون. ބަޤަރާ ސޫރަތު ﷲ ވަޙީ ކުރައްވަނީ. ﷲ އަށް އިންކާރުކޮށް، ﷲ ގެ އާޔަތްތައް ދޮގުކުރި މީހުންނަކީ އެއީ ނަރަކަވަންތަވެރިން ސިއްކަ ޖެހުނު. ދުވަހަކުވެސް ނަރަކަ ސުވަރުގެ ނުވަދެވޭނެ. އެމީހުންނަކީ ދުވަހަކު ސަލާމަތްވާނެ ބައެއް ނޫން. އެއީ ކުފުރު މަތީގަ ތިބެގެން މަރުވި ބައެއް. ނަމަވެސް މުސްލިމު ރައްޔިތުން لا إله إلا الله ދުލުން ކިޔުމަށް ފަހުގަ އޭނާ ދިމާލަށް އަންނަ ކަންތައްތަކެއް އޭނަ ނުކޮށް ހުރެ، އެއީ ޙަލާލު ކަންތައްތަކެއް، އޭނަ ޙަރާމް ކަންތައްތަކެއް ކަން އޭނަ ދަނެގެން ހުރެގެން އޭނަ ކުރީ. މިސާލަކަށް އޭނަގެ ޒިނާއަކީ ޙަރާމް ކަމެއްކަން، ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއްކަން، ރާބުއިމަކީ ޙަރާމް ކަމެއްކަން އިސްލާމް ދީނުގަ، ޙަލާލު އެއްޗެއް ނޫންކަން އެ ދަނެ ހުރެގެން ޝަހުވާނީ އެދުންވެރިކަމުން، ނަފްސުގެ އެދުންތަކަށް ތަބާވެގެން ގޮސް އޭނަ އެކަން ކޮށްފި. އެހެންވެއްޖެއްޔާ އޭނައަކީ ކާފަރެއް ނޫން. އޭނައަކީ ﷲ ގެ ޙަޟްރަތުގަ ކުށްވެރިއެއް، ފާފަވެރިއެއް. މިއަށް މި ޙަދީޘްގަ އިޝާރާތް ކުރެވުނީ، މި ޖުމްހޫރު ޢިލްމުވެރިން އިއްތިފާޤު ވިދާޅުވާ ވިދާޅުވުމަކީ. އަޝްޢަރީ ޢަޤީދާ މީގެ ނެތް. ނުވަތަ މުރްޖިއާގެ ޢަޤީދާ ވެސް ނެތް. އެމީހުން ދެކޭ ގޮތުގަ ފާފައެއް ކޮށްފިނަމަ، ބޮޑު ފާފައެއް ކޮށްފިނަމަ، ކަނޑައެޅިގެން ނަރަކަ ވަންނަވަރެއް ދުވަހަކު ސުވަރުގެ ނުލިބޭނެ ކިތަންމެ ވަރަކުން ކަންތައް ކުރިސް. އެމީ އިސްލާމް ދީނުގަ މި އޮންނަނީ އަހްލު ސުންނަތު ވަލް ޖަމާޢަތުގެ ޢަޤީދާގަ މި އަޅުގަނޑުމެން ދުނިޔޭގެ ދިރިއުޅޭ ހުރިހާ އަހްލު ސުންނަތު ވަލް ޖަމާޢަތުގެ އަހުލުވެރިންގެ ޢަޤީދާއަކީ މި ބޮޑެތި ފާފަތައް ކުރާ މީހުންނަށް ލިބެންޖެހޭ ސަޒާ ލިބުމަށްފަހުގަ އެންމެ ފަހުގަ ސުވަރުގެ ދެވޭނެ، ނަރަކަ ވާޖިބެއް ނުވާނެ. ހަމަ އެފަދައިން ﷲ ފާފަ ފުއްސަވާ ދެއްވާފިނަމަ، އޭނާގެ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާފިނަމަ ސުވަރުގެ ދެވޭނެ.